నా పేరు రాంబాబు. మేము ప్రకాశం జిల్లా ఒంగోలు పక్కన ఒల్లూరు నుంచి వచ్చాము. పాపకి కొంచెం ప్రాబ్లంగా ఉంటే చూపించుకోవడానికి వచ్చాము. అయితే యాక్చువల్గా అక్కడ ఒంగోలులో హాస్పిటల్లో చూపిస్తే పాపకి హార్ట్లో హోల్ ఉందని చెప్పారు. అది కూడా కొంచెం బిగ్ సైజ్ ఉందని చెప్పారు. అక్కడ డాక్టర్ గారు సజెస్ట్ చేశారు, ఇక్కడ కాన్వెంట్ హాస్పిటల్కి వెళ్తే అక్కడ మంచి ట్రీట్మెంట్ ఉంటుంది, అక్కడ మంచి ఎక్విప్మెంట్స్ ఉన్నాయి, ప్లస్ అక్కడ మంచి డాక్టర్స్ కూడా ఉన్నారు, కార్డియాలజిస్ట్ కానీ కార్డియో సర్జన్లు కానీ మంచి వాళ్ళు ఉన్నారని చెప్పారు. అందుకని నేను ఆరోగ్యశ్రీ ద్వారా ఇక్కడికి వచ్చాము. వచ్చిన దగ్గర నుంచి అడ్మిట్ చేసుకున్నారు, ప్లస్ మెడిసిన్స్ కానీ ట్రీట్మెంట్ కానీ బాగానే చూస్తూ ఉన్నారు. ఒక 2 days బ్యాకే రీసెంట్గా ఆపరేషన్ జరిగింది పాపకి. బాగా వెల్ సక్సెస్గా ఉంది ఆపరేషన్. ప్రస్తుతానికి అయితే పాప అయితే బాగానే ఉంది, నడుస్తుంది కూడా ప్రస్తుతానికి. ఈ 2 daysకే కొంచెం అటు ఇటు నడుస్తూ ఉంది, ప్లస్ డైట్ తీసుకుంటుంది, బాగా మాట్లాడుతుంది, కొంచెం యాక్టివ్గానే ఉంది. ఇంకా ప్రస్తుతానికి ఈ పొజిషన్ నుంచి ఈరోజు ఆఫ్టర్నూన్ కానీ లేదంటే ఈవినింగ్ కానీ కిందకి షిఫ్టింగ్ చేస్తా అన్నారు జనరల్ వార్డ్కి. అది దానికోసం ప్రస్తుతానికి వెయిట్ చేస్తూ ఉన్నాము. టోటల్గా మంచి హాస్పిటల్కి రిఫర్ చేసి మా డాక్టర్ గారికి పోయి అక్కడ నేను బాగా థ్యాంక్స్ చెప్పుకుంటాను అక్కడికి వెళ్ళి. ప్లస్ ఇక్కడ మాకు వచ్చిన దగ్గర నుంచి కూడా అందరూ నర్సింగ్ కానీ ఇక్కడ స్టాఫ్ కానీ హౌస్ కీపింగ్స్ కానీ ప్రతి ఒక్కళ్ళు కూడా బాగా కోఆపరేట్ చేస్తున్నారు. అంటే మనం ఎక్కడి నుంచో వచ్చాము, లాంగ్వేజ్ ప్రాబ్లం లేకుండా అవన్నీ లేకుండా కూడా ప్రతిదీ కూడా బాగా చేస్తాం ఇక్కడ. అంటే తెలియని వాళ్ళకి తెలియపరచడం కానీ, ప్లస్ దాంతోపాటు తెలియపరచడం వేరే, ఇంకా దగ్గరుండి చూపించడం కూడా వేరే. దగ్గరుండి చూపించడం కూడా జరుగుతుంది. సెక్యూరిటీ గార్డ్స్ కూడా ఎక్కువ తెలియని వాళ్ళకి రిస్క్ పెట్టకుండా ఇచ్చుకోకుండా వెంటనే తీసుకెళ్ళి చూపించడం, లిఫ్ట్స్లో కావాలంటే దగ్గర వచ్చి చూపించడం అన్నీ బాగానే చేస్తున్నారు. ప్లస్ ఇంకా ఇంకో చోటుకి వెళ్తే ఏదన్నా ఎట్లా ఉండేది నాకు అబ్జర్వ్ చేయలేము, కానీ ఇక్కడికి వచ్చిన తర్వాత నాకు ఇది బాగా ధైర్యం వచ్చింది. ఇక పాపకి లైఫ్లో ఇంకే ప్రాబ్లం ఉండదని కూడా అనుకుంటున్నాను నేను. అంటే నా పాపకి సర్జన్ మిస్టర్ నిసర్గ గారు చేశారు. అతను చాలా జెంటిల్మెన్ సారు. అసలుకి ముందల నేను అక్కడి నుంచి వచ్చేటప్పుడు ఎంతో దిగులుగా బాధగా ఉండి చాలా భయంగా ఉండేది. ఒక హార్ట్ ఆపరేషన్ ఉంటే, ప్లస్ హార్ట్లో హోల్ ఉంది, బేబీకి చిన్న పాప 4.5 years బేబీ, ఆ బేబీకి హార్ట్ ఆపరేషన్ అసలు ఏమైపోతుందని చాలామంది కొంచెం భయంగా చెప్తా ఉంటే, ఇక్కడ వచ్చిన తర్వాత నిసర్గ గారికి లాంగ్వేజ్ ప్రాబ్లం అయినా కూడా సారు నేను తెలుగు మాట్లాడతాను, నాకు కొంచెం ఇంగ్లీష్ తెలుసు, నాకు హిందీ రాదు, బట్ పక్కన ఒక అతన్ని తీసుకొని వచ్చి అదే తెలుగు మాట్లాడే వాళ్ళని తీసుకొచ్చి ఎదురుగా కూర్చోబెట్టి అసలు వాట్ నీకు ఏం ప్రాబ్లం లేదు రాంబాబు, అసలు మీ బేబీకి ఎటువంటి సమస్య ఉండదు, అసలు నువ్వు మంచి హాస్పిటల్ని ఎంచుకున్నావు, నీకు ఇక్కడ నీ బేబీకి ఆపరేషన్ చేసిన తర్వాత చూడు నువ్వు 100 times నువ్వే హ్యాపీగా ఫీల్ అవుతావు, నీకు ప్లస్ లైఫ్లో బేబీకి ఎటువంటి సమస్య కూడా ఉండదు. ఇంకా అంటే ఇది నువ్వు దీని గురించి భయపడి నువ్వు దిగులు పెట్టుకుంటే దానివల్ల ఏమీ సాధించలేవు, మా దగ్గర మంచి ఎక్విప్మెంట్స్ ఉన్నాయి, ప్లస్ చాలా ట్రీట్మెంట్ బాగుంటుంది కానీ బాగా ధైర్యం చెప్పేశాడు. నేను కంటిన్యూగా కింద జనరల్ వార్డులో ఉన్నాను, ఒక 3-4 days నుంచి అక్కడే ఉన్నాను. ఆపరేషన్ థియేటర్లోకి తీసుకెళ్ళేంత వరకు మధ్యలో 4-5 సార్లు డాక్టర్ గారు మళ్ళీ పిలిచి గైడెన్స్ ఇచ్చారు, ప్లస్ బాగా నాకు ధైర్యం చెప్పారు. అప్పుడు తర్వాతే నాకు కొంచెం బాగా వాళ్ళ ఇంట్లో వాళ్ళకి కానీ మా పేరెంట్స్ కానీ మీరేం భయపడద్దు, అసలు చాలా బాగుంది, చాలా ధైర్యంగా ఉన్నారని చెప్పాను. అదేవిధంగా సేమ్ సార్ చెప్పిన విధంగానే నిసర్గ గారు చెప్పిన విధంగానే పాప 2 daysకి నిన్న ఆపరేషన్ జరిగితేనే 1 day తర్వాత వెంటనే లేచి వారే మాట్లాడింది. ప్లస్ ఇప్పుడు ఇడ్లీ తింటుంది. ఇంతకుముందే ఒక 1/2 గంట క్రితం అమ్మాయికి లంచ్ కూడా పెడితే కొంచెం పెరుగన్నం తింది, మళ్ళీ సాంబార్ అన్నం తింది, వాళ్ళ ఉదయం పూట ఇడ్లీ తింటుంది, బాగానే ఉంది. ఇప్పుడైతే కొంచెం అటు ఇటు లేచి నడుస్తూ కూడా జరుగుతుంది. టోటల్గా మంచి చోట వచ్చామని హ్యాపీగా ఫీల్ అవుతున్నాను. ప్లస్ ఇంకా మళ్ళీ డాక్టర్ గారు ఎప్పుడు రమ్మంటారో ఎప్పుడు మళ్ళీ చెకప్ కానీ వాటికి కానీ ఒక 2 days 3 days జనరల్ వార్డులో ఉండాలి. ఆ తర్వాత మొత్తగా చూసుకొని మీకు మెడిసిన్స్ అన్నీ రాసి పంపించేస్తాము. ఆ తర్వాత మళ్ళీ చెకప్కి ఎప్పుడు రావాలనేది మళ్ళీ చెప్తా ఉన్నారు సారు. ఆ విధంగా చేసి వెళ్దాం అనుకున్నాము. మా పేరెంట్స్, మా అమ్మ, నేను, నా మిస్సెస్ వచ్చాము. నాకు 2 పాపలు, ఒక పాప ఏమో పెద్ద అమ్మాయికి ఏమో 4.5 years, చిన్న పాపకేమో ఇప్పుడు 2 years. మేమంతా ఇక్కడే ఉన్నాము, ఈ 1 week నుంచి ఇక్కడే ఉన్నాము. ఇక్కడ అకామిడేషన్ కూడా మాకు కింద గ్రౌండ్ ఫ్లోర్లో కానీ పైన కానీ బాగానే నైట్ పడుకోవడానికి కానీ స్నానం చేయడానికి కానీ అన్ని ఫెసిలిటీస్ కల్పించారు. అందువల్ల మేము ఎక్కడికి బయటకు కూడా వెళ్ళకుండా ఇక్కడే ఉండి అన్నీ జాగ్రత్తగా చూసుకుంటున్నాము. బాగుంది ఇక్కడ.
ఎక్సలెంట్గా ఉంది నాకు. చివరాఖరిగా ఇక్కడ ఫస్ట్ కాంటినెంటల్ హాస్పిటల్కి మరియు ఇక్కడ మా సర్జన్ గారు, కార్డియాలజీ సర్జన్ మిస్టర్ నిసర్గా గారికి మెనీ థ్యాంక్స్, చాలా ధన్యవాదాలు. ప్లస్ ఇక్కడ పనిచేసిన వాళ్ళందరికి కానీ చాలా థ్యాంక్స్ చెప్పుకుంటున్నాను. అంటే నేను ఇంత హ్యాపీగా ఉంటున్నానంటే వాస్తవంగా మంచి ట్రీట్మెంట్ని బట్టే ఉన్నానని చాలా హ్యాపీగా వెళ్తున్నాను. నమస్కారం.